మన డైలీ లైఫ్లో ఇటువంటి ఎల్ఈడి బల్బ్ చాలా యూజ్ చేస్తూ ఉంటాం. జనరల్గా వీటికి 1 ఇయర్ వారంటీ ఇస్తారు అండ్ దాని తర్వాత ఇవి చాలా వరకు పనిచేయడం మానేస్తాయి. సో ఆ టైంలో 100 రూపీస్ పెట్టి కొత్త ఎల్ఈడి బల్బ్ని అయితే పర్చేస్ చేస్తాం. సో ఈ వీడియోలో చాలా సింపుల్గా వీటిని ఎలా రిపేర్ చేయాలో చూపిస్తాను చూడండి. దీనికోసం ఈ ఎల్ఈడి ఒక క్యాప్ని అయితే రిమూవ్ చేస్తున్నాను. అండ్ ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, ఈ ఎల్ఈడి మీద ఒక చిన్న డాట్ ఉంది. ఇలా ఉంటే ఈ ఎల్ఈడి ఫిల్మెంట్ అనేది బర్న్ అయిందని అర్థం. ఒకవేళ డాట్ లేకపోతే ఎలా ఫైండ్ అవుట్ చేయాలో ఇప్పుడు చూపిస్తాను చూడండి. మీరు ఒక చిన్న వైర్ని తీసుకుని ఇక్కడ వీడియోలో చూపించిన విధంగా ఎల్ఈడి యొక్క పాజిటివ్ అండ్ నెగిటివ్ టెర్మినల్ ని ఈ వైర్ని యూజ్ చేసి కనెక్ట్ చేయాలి. ఇలా టెస్ట్ చేస్తున్న ప్రాసెస్ లో ఏదో ఒక ఎల్ఈడి దగ్గర ప్లేస్ చేస్తున్నప్పుడు ఈ బల్బ్ అయితే గ్లో అవుతుంది. ఆ ఎల్ఈడిని రిమూవ్ చేసి సాల్డరింగ్ అయితే చేయాలి. అంటే ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, ఈ ఎల్ఈడీస్ అన్ని సిరీస్ కనెక్షన్ లో కనెక్ట్ చేసి ఉన్నాయి. ఇందులో ఒక్క ఎల్ఈడి పని చేయకపోయినా మొత్తం బల్బ్ అయితే వర్క్ అవ్వదు. సో దట్ మనం పని చేయని ఎల్ఈడిని ఫైండ్ అవుట్ చేసి దాన్ని రిమూవ్ చేసి సాల్డరింగ్ చేస్తే చాలా సింపుల్ గా ఈ బల్బ్ అయితే వర్క్ అవుతుంది. అండ్ ఫైనల్ గా ఈ వీడియో మీలో చాలా మందికి యూజ్ అవుతుందని అనుకుంటున్నాను. అండ్ అలాగే మీరు కూడా ఈ వీడియోని చూసి మీ దగ్గర ఉన్న పాత ఎల్ఈడి బల్బ్స్ ని రిపేర్ చేయండి. 100 రూపీస్ తో పాటు మీ పేరెంట్స్ దగ్గర మంచి ఇంప్రెషన్ కొట్టేయండి.